สำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ 17 พฤษภาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเก้าเหนือ ออก 6 ค่ำ เดือนเก้าเหนือออก 6 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ตี 5 9 นาที ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน มีเรื่องราวเล่าหื้อฟังเกี่ยวกับค้างคืนค้างแรม เมินมาแล้ว ในถ้ำตี้ดอยม่อนนึ่ง เป๋นตี้อาศัยของราชสีห์กับเสือโคร่ง สัตว์ตึงสองตั๋วนี้ก็อยู่ในถ้ำเดียวกั๋น ด้วยความผาสุกปกติ ราชสีห์ชอบออกหากิ๋นเวลาเดือนหงาย เมื่อตกดึกลมแฮงก็เกิดอาก๋านหนาวสั่น ก็เลยหลงเข้าใจ๋ว่าอากาศหนาวนี่เพราะว่าเป๋นวันค้างคืน เป๋นวันเดือนหงายค้างคืน ส่วนเสือนี่ก็ชอบออกหาเหยื่อในเวลาเดือนมืดเป๋นค้างแรม ขึ้นกับแฮม อี้เนาะ บ่ากองลมปั๊ดมา เสือก็ฮู้สึกว่าหนาว อากาศหนาว เสือก็มีความเข้าใจ๋ว่า เพราะว่าเดือนแฮมเนี่ยอากาศหนาว อยู่มาวันนึ่ง สัตว์ตึงสองสนทนากั๋นเรื่องลมฟ้าอากาศ เสือโคร่งอู้ขึ้นว่า วันนี้อากาศฮ้อนอบอ้าวเหลือเกิน ราชสีห์ก็หันตวย ก็เลยตอบว่า เออ มันแต๊ แต่ค้างคืนเมื่อใดอากาศหนาวกู้เตื้อ เสือก็แย้งบ่หันตวยว่า อะหยังเปื้อน เดือนแฮมก่ะอากาศหนาว เดือนขึ้นนี่อากาศจะหนาวได้จาใด เมื่อราชสีห์ได้ฟังอย่างอั้นก็แย้ง ฝ่ายเสือโคร่งก็แย้งไปแย้งมา เอ้า เปื้อน นะ เอาอะหยังมาอู้ นะ ค้างคืนค้างแฮมนี่มันอากาศก็หนาวเหมือนกั๋นนี่ ตั๋วข้าว่าค้างคืนหนาวนะ ตั๋วข้าว่าค้างเดือนแฮมนี่หนาวนะ เยียะ บ่ก็บ่ยอมลดละ ราชสีห์ก็ค้าน เสือก็ค้าน เป๋นไปบ่ได้ เยียะ ค้างแรมก่าอากาศหนาว อันนั้นก็ว่าเดือนขึ้นก่า เดือนหงายก่า อากาศหนาว อันนั้นก็ว่าเดือนแฮมก่าอากาศหนาว เพราะว่าออกหากิ๋นคนละเวลาลูก ศรัทธาญาติโยม นะ ทีนี้ก็ส่งเสียงเถียงกั๋น อ่ะ เมื่อหาข้อยุติบ่ได้ก็เลยจวนกั๋นไปหาพระฤๅษี พระฤๅษีบำเพ็ญตบะอยู่ในป่าตี้ตี๋นดอยหั้น เมื่อสัตว์ตึงสองไปเถิงก็เล่าเรื่องตี้เกิดขึ้นหื้อฤๅษีฟัง เมื่อพระฤๅษีฟังเรื่องราวตึงหมดแล้ว พระฤๅษีก็อธิบายอย่างละเอียด เกี่ยวกับค้างคืนค้างแรมหื้อสัตว์ตึงสองฟังว่า เออ บ่ว่าจะเป๋นค้างคืนค้างแรมนะ เมื่อมีลมปั๊ดมาย่อมฮู้สึกหนาว เพราะความหนาวเกิดจากลม บ่ได้เกิดจากค้างคืนค้างแรม เจ้าตึงสองบ่มีใผก๊าน บ่มีใผแป๊เรื่องนี้ นะ มันเป๋นอย่างอั้นเอง เออ เสือกับราชสีห์ก็เลยเข้าใจ๋ นะ ตี้แต๊ก็บ่มีผู้ใดถูก บ่มีผู้ใดผิด นะ เมื่อราชสีห์กับเสือโคร่งฮู้ความจริงจากพระฤๅษีแล้ว ก็หมดทิฐิ ปิ๊กไปอยู่ถ้ำต๋ามเดิม เรื่องนี้ก็จบลงไป เรื่องนี้ได้คติสอนใจ๋ สอนหื้อฮู้ว่า เมื่อมีปัญหาหรือว่าข้อขัดแย้งใดๆ เกิดขึ้น ควรพิจารณาหื้อถ้วนถี่ พิจารณาหื้อดี ตรวจสอบข้อเท็จจริงหื้อดีก่อน ไตร่ตรองพิจารณาว่าอะหยังเป๋นเหตุ อะหยังเป๋นผล เปื้อมาประกอบก๋านพิจารณา ฟังความตึงสองด้าน บ่ควรถือทิฐิมานะ เอาใจ๋ตั๋วเก่าเป๋นใหญ่นะ ศรัทธาญาติโยม อันนี้เกี่ยวกับค้างคืนค้างแรม เดือนหงายเดือนมืดนี่เนาะ คนใดตี้ยอมสละแม้กระทั่งจีวิตตั๋วเองเปื้อประโยชน์แก่ป้อแก่แม่ บุคคลนั้นย่อมเกิดในโลกสวรรค์ ฉะนั้นเมื่อเฮาป๊นจากก๋ำเนิดเดรัจฉานแล้ว ก็จะได้เกิดในเทวโลก ผู้ตี้หมั่นฝึกฝนอบรมตั๋วเองอยู่ตลอด เปื้อหื้อเป๋นผู้ตี้มีความฮู้กู้คุณธรรม ย่อมเป๋นตี้ปรารถนาของทุกๆ คน เพราะเป๋นคนตี้มีประโยชน์ต่อโลกต่อสรรพสัตว์ตังหลาย คุณธรรมความดีในตั๋วของเฮาก็จะมีขึ้นดีขึ้น ต้องเริ่มจากก๋ายวาจาใจ๋ตี้สะอาดบริสุทธิ์ผ่องใส บ่ได้เบียดเบียนตั๋วเองผู้อื่นหื้อเดือดร้อน ก๋ายวาจาจะบริสุทธิ์ได้ก็ต้องเริ่มมาจากใจ๋ ใจ๋ตี้ได้ฮับก๋านอบรม โดยก๋านเจริญสมาธิภาวนาปฏิบัติอย่างสม่ำเสมอ ก็เป๋นใจ๋ตี้ตั้งมั่นผ่องใส เป๋นสมาธิง่าย สามารถตี้จะฮับเอาธรรมะตี้ละเอียดลุ่มลึกเข้าไป เป๋นพลวปัจจัย เข้าเถิงแหล่งแห่งคุณธรรมความดี ศรัทธาญาติโยมต้านสาธุชน มีพระบาลีปรากฏในอัพภันตรชาดก แปลความแล้วว่า บุคคลใดสละชีวิตเปื้อประโยชน์แก่บิดามารดาและนายของตน บุคคลนั้นย่อมไปบังเกิดในเทวโลกเที่ยงแท้ เพราะฉะนั้น แม้เฮาจะป๊นจากก๋ำเนิดเดรัจฉานแล้ว จักไปบังเกิดในเทวโลก อันนี้เป๋นกำอู้ของนกแขกเต้า ซึ่งก็คือจาตินึ่งของสามเณรลาหุล สมัยนั้นแม้ตั๋วจะเป๋นสัตว์เดรัจฉานธรรมดา แต่ก็ได้ประกาศเถิงความมุ่งมั่นเด็ดเดี่ยว ในก๋านตี้จะทำภารกิจอันใหญ่หลวงหื้อสำเร็จ เถิงขั้นยอมสละชีวิต นับว่าเป๋นกำตี้บ่งบอกเถิงความกตัญญูกตเวที ผู้ตี้กล่าวกล้าในกำนี้ แสดงว่าหันคุณค่าของความกตัญญู ฮู้เถิงผลตี้บังเกิดขึ้นในอนาคตว่า ถ้าประกอบเหตุอย่างนี้แล้ว อานิสงส์แห่งความกตัญญูก็จะบังเกิดขึ้น ส่งผลหื้อไปสู่สุคติโลกสวรรค์ อย่างเรื่องของสามเณรลาหุล ผู้มีความกตัญญู เถิงแม้ท่านจะออกบวชเป๋นสามเณรแล้ว ท่านก็ยังหาโอกาสตอบแตนคุณของป้อของแม่ ทดแทนก้าน้ำนมตี้เลี้ยงดูมาจ๋นเติบใหญ่ ในวันนึ่ง ราหุลสามเณรได้ไปเยี่ยมแม่ ซึ่งบ่าเดี่ยวนี้ก็บวชเป๋นพระเถรีภิกษุณีละนะ ในบวรพุทธศาสนา บังเอิญวันนั้น ลมของพระเถรีเกิดเนาะ ก็คือว่ากัดอกนะ พระเถรีก็ได้ฉันบะม่วงตี้ปรุงด้วยน้ำตาลกรวด ทีนี้โรคลมก็เถิงสงบลง สามเณรลาหุลก็อาสาตี้จะไปเซาะหายามาถวายนะ เมื่อสามเณรปิ๊กไปบอกอาก๋านป่วยของพระเถรีหื้อพระสารีบุตรได้ทราบ ตกมาเจ๊า พระสารีบุตรเถระเจ้าก็เดินบิณฑบาตไปตี้พระลานหลวง พระราชาทอดพระเนตรหันพระเถระก็เลยนิมนต์หื้อนั่ง ในขณะนั้น นายอุทยานก็เอาบะม่วงหวานตี้สุก เอามาถวายพระราชาพอดี พระราชาก็ปอกเปลือกบะม่วงแล้วก็ใส่น้ำตาลกรวดลงไป ทำก๋านปรุงด้วยพระองค์เองแล้วก็ถวายหื้อพระสารีบุตรจ๋นเต๋มบาตร พระสารีบุตรก็เอาบะม่วงนั้นไปหื้อเณร จับได้เป๋นยาหื้อกับพระเถรีผู้เป๋นมารดา คือพระนางประชาบดีโคตมีเนี่ยนะ โรคกัดอก โรคลมในต๊องก็สงบลงไป ฝ่ายพระราชาเมื่อพระองค์ทรงทราบเรื่องราวตี้เกิดขึ้น พระองค์ก็ทรงดำริว่า โอ้ ถ้าพระศาสดาจักอยู่ครองเรือนก็จะได้เป๋นพระเจ้าจักรพรรดิ สามเณรลาหุลนี่จะได้เป๋นยอดขุนพล พระเถรีก็จะได้เป๋นมเหสี ราชสมบัติในสากลจักรวาลนี่ก็คงจะเป๋นของท่าน ควรตี้เฮาจะไปอุปัฏฐากบำรุงท่านเหล่านั้น หื้อได้รับความสะดวกสบาย ในก๋านบำเพ็ญสมณธรรม ตั้งแต่นั้นมาพระเจ้าโกศล ก็ฮับสั่งหื้อถวายบะม่วงสุกแก่พระเถรีเป๋นประจ๋ำ นะ อยู่มาวันนึ่ง พระเถรีคือพระนางพิมพาหรือว่ายโสธราเนาะ ขอโต้ษ บ่ใจ้ประชาบดี ประชาบดีนั้นเป๋นมเหสีของพระเจ้าสุโธทนะ พระนางพิมพาก็คือพระนางยโสธรา เป๋นมารดาของราหุลนั่นเอง ศรัทธาญาติโยมตังหลาย อยู่มาวันนึ่ง ภิกษุสงฆ์นั่งสนทนากั๋นตี้โรงธรรมสภาว่า สามเณรราหุลนี่เป๋นสามเณรน้อยตี้เป๋นยอดกตัญญู เถิงแม้ว่าพระนางพิมพาเถรีออกบวชไปแล้ว สามเณรราหุลก็ยังหาโอกาสอุปัฏฐากหื้อมีความสุขในก๋านปฏิบัติในเพศพรหมจรรย์ พระองค์ทรงตรัสว่า ในสมัยก่อนสามเณรราหุลก็เป๋นผู้มีความกตัญญูเหมือนกั๋น จากนั้นพระองค์ก็ทรงนำเรื่องราวในอดีตมาเล่าหื้อภิกษุตังหลายได้ฟังว่า มีอยู่จาตินึ่ง ราหุลสามเณรเกยเกิดเป๋นลูกนกแขกเต้า จื้อว่าสุวโปดก สุวโปดกนี่ได้เลี้ยงดู ได้ฮับก๋านเลี้ยงดูอย่างดีจากพระราชาพระมเหสี มีคืนวันนึ่ง มเหสีของพระเจ้าพรหมทัตเกิดอาก๋านแป๊ต๊อง อยากจะเสวยผลไม้ตี้จื้อว่าอัพภันตระ เหล่าโหราจารย์ก็กราบทูลว่า อัพภันตระนี่ก็คือบะม่วงนั่นนะ บะม่วงนี่ปู๊น อยู่ในป่าหิมพานต์ปู๊น อยู่ตี้กาญจนบรรพต มนุษย์นี่บ่สามารถตี้จะไปเอามาได้ พิจารณาไปพิจารณามาก็ควรจะส่งนกแขกเต้าสุวโปดกไป เพราะว่านกแขกเต้าตั๋วนี้มีความสมบูรณ์ด้วยพละก๋ำลัง มีปัญญาเฉลียวฉลาด พญาเจ้าเมือง พระเจ้าพรหมทัตก็เลยหื้อเอานกแขกเต้ามา แล้วก็ตรัสบอกเรื่องราวตี้เกิดขึ้นตึงหมดหื้อนกแขกเต้าฟัง สุวโปดกเป๋นนกน้อยยอดกตัญญู แม้ฮู้ว่าหนตางไปป่าหิมพานต์ไก๋แสนไก๋ ไปบ่ปอก็มีภยันอันตรายนัก โอกาสตี้จะเอาชีวิตรอดปิ๊กมานี่เป๋นเรื่องยาก แต่นกแขกเต้าสุวโปดกนี่ก็อาศัยความกตัญญูตี้มีต่อพระราชาแล้วก็พระมเหสี ตี้ได้หื้อตี้พักตี้อาศัย ก็เลยกึ๊ดว่า เออ เป๋นโอกาสดีตี้จะได้แตนคุณของเจ้านาย นกแขกเต้านี่ก็อาสางานนี้ สุวโปดกก็บินไปด้วยความรวดเร็ว เมื่อเลยถิ่นมนุษย์ไปก็ไปเถิงฝูงนกแขกเต้า ตี้อยู่ระหว่างดอยลูกนึ่ง อยู่ในหิมวันตะประเทศ แล้วก็ไปถามบรรดาฝูงนกแขกเต้าว่า บ่าม่วงตี้จื้ออัพภันตระนั้นอยู่ตี้ไหน หมู่นกแขกเต้าหมู่นั้นก็บ่มีใผฮู้จัก ก็เลยบินไปถามนกแถมฝูงนึ่งตี้อยู่ระหว่างดอยม่อนตี้สอง ตี้สาม ตี้สี่ ตี้ห้า ตี้หก ก็บ่มีนกตั๋วใดบอกได้ เพราะว่าเขาบ่ฮู้จัก บ่ากองบินไปเถิงดอยม่อนตี้เจ็ด สุวโปดกก็ถามนกแขกเต้าหมู่นั้นแถมบอกว่า โอ้ ปู๊น ไก๋จากนี่ไปแถมปู๊น อยู่ระหว่างกาญจนบรรพตปู๊นก่อน คือ นกแหกเต้าตี้อาศัยดอยม่อนตี้นึ่ง ตี้สอง ตี้สาม ตี้สี่ ไปจ๋นเถิงดอยม่อนตี้หกเนี่ย เขาบ่เกยหัน เขาก็เลยว่าบ่มีเนี่ย แต่เมื่อไปเถิงดอยม่อนตี้เจ็ด แสดงว่านกแหกเต้าตี้อยู่ดอยม่อนตี้เจ็ดนี่เกยหัน เพราะเขาอยู่ใก้ อันตี้อยู่ดอยม่อนตี้นึ่งนี่ถามหยังก็ตึงบ่ฮู้เนี่ย โอ้ เมื่อฮู้ว่าอยู่ระหว่างกัญจนบรรพตปู๊นก็ สุวโปดกนกแหกเต้านี่ก็ดีใจ๋ ก็ขอร้องหื้อนกแหกเต้าจ้วยนำตางไป นกแหกเต้าหมู่นั้นก็บ่มีใผอาสา เพราะว่าบ่าม่วงอภัณฑระเนี่ยเป๋นผลไม้ของต๊าวเวสสุวรรณ อันเป๋นใหญ่ของยักษ์ ใผก็บ่อาจจะเข้าใก้ ต้นไม้ทุกต้นนี่ล้อมรอบไปด้วยตาข่ายเจ็ดจั๊นก่อน ตั้งแต่กุมภัณฑ์ ตั้งแต่รากสด จ๋ำนวนปันฮักษาอยู่นะ แล้วก็สถานตี้นั้นก็ฮ้อนไหม้ไฟลุก บ่มีสัตว์ตั๋วใด นกตั๋วใดอาสาปานกแหกเต้าสุวโปดกไป เมื่อสุวโปดกฮู้เส้นตางแล้วก็ตัดสินใจ๋เด็ดเดี่ยวบินตรงไปตี้กาญจนบรรพตทันที เมื่อไปเถิงก็หาอุบายตี้จะบินเข้าไปใก้ต้นบ่าม่วงอภัณฑระ แต่ถูกบรรดารากศพยับไป ญาติโยมตังหลาย กำว่ารากศพก็คือหยังกับผีเสื้อสมุทรนี่กะนะ ญาติโยมต้านสาธุชน เดี๋ยวหื้อความหมายของกำว่ารากศพนี่ก่อนนะ แปลว่าอะหยัง ความหมายว่าอะหยังนะ ศรัทธาญาติโยม แปลว่าผีเสื้อน้ำ หมู่อสูร หมู่อสูรตี้อยู่ต๋ามป่าเนี่ย รากศพนี่นะ มีในอัน เวลาเปิ้นแปลธรรมบทมาเนี่ย พระมหา คุณมหาตังหลาย กำว่ารากศพ รากศพคือเป๋นยักษ์ เป๋นผีเสื้อน้ำ เป๋นจื้อของหมู่บรรดาอสูรจั๊นต่ำอะ มีนิสัยดุร้าย มีปรากฏในคัมภีร์โลกทีปณี ปรากฏนัก เนี่ย คัมภีร์โลกบัญญัติ ซึ่งรากศพนี่เป๋นบริวารของพระวรุณ พระวรุณก็เป๋นบริวารของท้าวเวสสุวรรณแหมกำเนี่ยกะ เขาก็ปกครองกั๋นเป๋นจั๊นๆ ในหนังเรื่องอันพระลักษณ์พระรามก็มีละ รามเกียรติ์ก็มีละ พระรามได้ฆ่าปีศาจรากศพนะ เนี่ย พระรามได้ไปฆ่าปีศาจรากศพ กำว่าปีศาจรากศพเนี่ยก็คือเป๋นยักษ์ฮ้ายชนิดนึ่ง เป๋นอสูรเนาะ อันนี้เอาความหมายนี่มาอธิบายหื้อฟังเหีย เป๋นเกร็ดความฮู้ เตื้อไปได้ยินตี้ไหน ได้ยินใผอู้หยังตี้ไหนก็จะตี๋ความหมายออกเนาะ ทีนี้ก็ฮู้แล้ว นกแขกเต้าฮู้แล้วว่า บ่าม่วงนี่อยู่ตี้ระหว่างกาญจนบรรพต ก็ขอร้องนกตั๋วใดปาไปก็บ่มีใผปาไป เพราะว่าเป๋นบ่าม่วงของท้าวเวสสุวรรณน่ะ เนี่ย โอ้ เมื่อไปเถิง เมื่อไปเถิงก็ นกแขกเต้านี่ก็โดนหมู่อสูรยักษ์ หมู่รากศพนี่ยับไปนะ สุวโปดกก็อู้กำม่วนจ๋าหวานว่า ต้านตังหลายอย่าได้ฆ่าเฮาเน่อ จะไปฆ่าเฮาเน่อ พญาเจ้าเมืองส่งเฮามา เปื้อต้องก๋านบ่าม่วง บ่าม่วงตี้จื้อว่าอัพพันตระ เอาไปหื้อมเหสี เฮานั้นสละชีวิตเปื้อพระราชา ก็เลยกล้าตี้จะบินมา บุคคลใดสละชีวิตเปื้อประโยชน์แก่บิดามารดาเจ้านายตั๋วเองผู้ทรงธรรม บุคคลนั้นย่อมเกิดในเทวโลกเที่ยงแท้ เพราะฉะนั้นแม้เฮาจะป๊นจากก๋ำเนิดเดรัจฉานนี้แล้ว จักบังเกิดเทวโลก บุคคลผู้กล้าหาญย่อมเสียสละชีวิตต๋น พากเพียรพยายามเปื้อประโยชน์ท่านตี้เลี้ยงตั๋วเองมา ย่อมถึงฐานะอันใด ข้าพเจ้าเป๋นผู้จะได้ฐานะอันนั้น แม้จากโลกนี้ไปก็จะไปสู่สวรรค์แน่นอน บ่ากองหมู่บรรดาอสูรยักษ์รากษสได้ฟังอย่างอั้น โอ้ ก็มีใจ๋เลื่อมใส ป่อยนกสุวโปดกนี่หื้อเป๋นอิสระ แต่ก็บ่ยอมหื้อบ่าม่วงเตื้อนะ เพราะว่าต้องได้ฮับอนุญาตจากท้าวเวสสุวรรณ ท้าวเวสสุวรรณนี่สั่งหื้อมานับบ่าม่วงตึงวันนะ หายไปกี่หน่วย ถ้าว่าหายไปแก่นนะ โดนทำโทษอย่า ก็เลยได้ก็บอกสถานตี้ว่า ต้นบ่าม่วงอยู่ต้นหั้น แต่จ้วยเหลืออะหยังบ่ได้ ศรัทธาญาติโยมตังหลาย ในดอยม่อนนี้ ก็มีดาบสจื้อว่าโชติรส เป๋นนักบวชประจ๋ำตระกูลของท้าวเวสสุวรรณ ท้าวเวสสุวรรณนี่นับถือดาบสต๋นนี้ ทุกวันก็ท้าวเวสสุวรรณก็เอาบ่าม่วงไปถวายเป๋นประจ๋ำ ทีนี้หมู่อสูรก็แนะนำว่า อันไปขอกับดาบสปู้นก่ะ ปลอดภัยดี ถ้าไปบิดเอาซื่อๆ เนี่ย หมู่ข้าก็จะมีโต้ษตวย เพราะว่าเปิ้นสั่งหื้อมานับเหียกู้หน่วย นับตึงวัน ถ้าหายไปเหียแก่นนี่ ข้าตังหลายนี่ฮับผิดชอบบ่ไหว ตึงวันตึงวันเปิ้นจะเอาบ่าม่วงไปถวายดาบสฤๅษี ไปขอกับฤๅษีปู้นดีก้า สุวโปดกก็ขอบคุณในกำแนะนำของอสูร ก็เฮ่งบินไปหาดาบส ก็บอกความประสงค์ในก๋านเดินทางมาครั้งนี้หื้อกับดาบสได้ฮู้ ดาบสก็บอกว่า อ่ะ รออยู่นี่ก่อนนะ เดี๋ยวจะปั๋นหื้อสักบึดสักเมื่อนี้ มอกจ๋ำลอมนี่สักกำนึ่งก็เดี๋ยวท้าวเวสสุวรรณเปิ้นจะเอามาละนะ ช่วงนั้นก็เป๋นช่วงตี้ท้าวเวสสุวรรณเปิ้นเอาบ่าม่วงมาสี่แก่นสี่ผล เปิ้นเอามาถวายดาบสพอดี ดาบสก็มีความตั้งใจ๋ดีตี้จะมอบหื้อลูกนกแขกเต้า แล้วเปิ้นก็จะเอาเก็บไว้ฉันเพียงสองหน่วย แถมหน่วยนึ่งก็จะเอาหื้อสุวโปดกได้กิ๋น แล้วแถมหน่วยนึ่งก็เอาแป๋งสาแหรกห้อยคอ หื้อสุวโปดกบินกลับไป เอาถวายมเหสี เมื่อมเหสีได้เสวยบ่าม่วงนี้แล้ว โอ้ อาก๋านแป๊ต๊องก็สงบลง พระพุทธเจ้าทรงเล่าเรื่องนี้อดีตฟังแล้ว พระองค์ก็ตรัสว่า พระมเหสีในต๋อนนั้นก็ได้นางพิมพาเนี่ย หรือว่ายโสธราผู้เป๋นมารดาของราหุล ส่วนนกแขกเต้าตี้จื้อว่าสุวโปดก ก็ได้แก่ราหุลสามเณร ดาบสตี้เป๋นอาจ๋ารย์ตี้เคารพนับถือท้าวเวสสุวรรณ ท้าวเวสสุวรรณนับถือนั้นก็ได้แก่เราตถาคตเองตี้ได้แบ่งบ่าม่วงหื้อนกแขกเต้านะ จากเรื่องตี้เฮาตังหลายได้ยินได้ฟังนี้ เฮาจะหันว่าบัณฑิตนัก ปราชญ์ในก๋านก่อนเนี่ย เมื่อเปิ้นนึกเถิงบุญคุณของผู้มีพระคุณ เถิงเวลาจะตอบแตนเปิ้นจะทุ่มเท ชนิดตี้ว่าเอาชีวิตเป๋นเดิมพัน ขอหื้อมีโอกาสได้แตนคุณผู้มีพระคุณ แม้ต๋ายก็บ่เสียดายชีวี เถิงละโลกไปแล้วก็จะไปเถิงสุคติ ฉะนั้นญาติโยมหื้อเฮาหมั่นพิจารณานึกเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ตี้เกยเลี้ยงดูเฮามาตั้งแต่น้อยเถิงใหญ่ ครูบาอาจ๋ารย์ตั้งแต่อนุบาล ประถม มัธยม ตี้ประสิทธิ์ประสาทวิชาความฮู้ จ๋นเยียะหื้อเฮาเป๋นผู้ตี้มีความก้าวหน้าในชีวิต จี๊ตางเป่งแจ้ง เฮาก็ควรจะหาโอกาสตอบแตนนะ ตอบแตนบุญคุณเปิ้น ชีวิตของสัตว์ตังหลายในสังสารวัฏนี้ เป๋นชีวิตตี้เสี่ยงต่อภัยรอบด้าน ถ้าใผผู้ใดฮู้จักใจ๊ชีวิตตั้งอยู่ด้วยความประมาท หมั่นสั่งสมบุญบารมี ตั๋วบุญนี่ก็จะหนุนชีวิตหื้อเจริญรุ่งเรือง บุญเป๋นสิ่งตี้มีก้ายิ่งกว่าเครื่องประดับอัญมณีใดๆ ในโลก เครื่องประดับ เถิงเวลาเฮาจะนอนเฮาก็เตออก เฮาบ่ได้ประดับตลอด 24 ชั่วโมงอะนะ เถิงเวลาอาบน้ำเฮาก็เตออกเหีย เครื่องแต่งย่องตังหลาย แต่บุญนี่จะติดตั๋วเฮาไปทุกหนทุกแห่ง แม้กระทั่งหลับตื่นฝัน ทุกภพทุกจาติ ส่งผลหื้อเฮามีชีวิตตี้ดีเนาะ แล้วก็ป้องกั๋นบาปอกุศลสิ่งตี้บ่ดีตังหลาย หื้อมันห่างไก๋ตั๋วเฮานะ ศรัทธาญาติโยมต้านสาธุชน ความกตัญญูคือความฮู้จักอุปการะคุณตี้คนอื่นทำไว้กับตั๋ว แล้วก็ระลึกนึกเถิงบ่เกยลืมเลือน ผู้ใดก็ต๋าม บ่ว่าจะเป๋นคนสูงกว่าเฮา เสมอกว่าเฮา ต่ำกว่าเฮา ตี้เปิ้นทำคุณแก่เฮา จะนักจะน้อยอย่างใดก็ต๋าม เฮาต้องติดต๋ามระลึกเถิงซาบซึ้งอยู่ในใจ๋ บ่ลืมอุปการะคุณตี้ต้านหื้อ ต้านผู้เลี้ยงดูเฮามา หื้อตี้พัก หื้อตี้ทำงาน จ้วยเหลือเมื่อยามตี้เฮาขัดสน ในยามมีภัยนะ กตัญญู แล้วก็ต้องกตเวที นอกจากจะระลึกนึกเถิงคุณแล้ว ก็ต้องหาโอกาสตอบแตนคุณของต้านด้วยความเต๋มอกเต๋มใจ๋ ประกาศคุณงามความดีหื้อยิ่งใหญ่ สมกับตี้ต้านได้ทำประโยชน์หื้อกับเฮา โดยเฉพาะพระพุทธเจ้า พระสังฆเจ้า ป้อแม่ คุณครูบาอาจ๋ารย์ จะต้องระลึกนึกเถิงคุณของต้านอยู่เสมอ แล้วก็ตอบแทนพระคุณของต้านหื้อได้ทุกโอกาส ประกาศความดีของต้านหื้อเต๋มตี้เนี่ย ทำอย่างนี้ได้จื้อว่าเป๋นผู้มีความกตัญญูกตเวทีนะ อันนี้ก็ฝากป้อแม่ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้ ตี 5 กับ 40 นาที โอ้ เวลาเวยเนาะ เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ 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 นะ ศรัทธาญาติโยม เวลาเวยนะ เอา ก็เดี๋ยวจะเปิดสายหื้อญาติโยมเขาโทรศัพท์มา จะอู้จะจ๋าก็ขอเจริญปอนเนาะ โทรเข้ามาแจ้งผลก๋านฮับฟัง วันนี้คงจะติดต๋ามฟังตี้ 104 อยู่ตวย เพราะว่าวันนี้วันจันทร์ วันจันทร์กับวันพฤหัส ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่เปิ้นฮับสัญญาณตลอดทุกวันจันทร์ แล้วก็วันพฤหัส แล้ววันศุกร์นี่เปิ้นฮับ ถ้าวันจันทร์วันศุกร์กู้เตื้อนี่จะเป๋นท่านเจ้าคุณสุวรรณเมธี ต้านเจ้าคุณเปิ้นคงจะมีภาระนะ อ้าว 0998366322 มีกะเข้ามา ใผจะอู้จะจาก็ขอเจริญปอน อยู่ตี้ไหนตังใดเนาะ ฮับสายก่อน เจริญปอน ไหว้สา ครับ ไหว้สาครับผม อ้าว น้องเบล ครับ ฟัง 101.75 น่านฟ้าครับ ฟัง 101 ครับ 101 น่านฟ้า 101 ก็ได้ 104 ก็ได้ แล้วก็บ้านทุ่งก็ได้ครับ ดูต่างฟังลูกแต่ ได้หมดอะครับ สามคลื่นก่อนเนาะ ครับ ไหว้สาครับ ไหว้สาครับ สามคลื่นก่อน น้องเบล อ้าว เจริญปอน อ้าว อันนี้ตี้ไหน เรือนใจป่าแดดเจ้า เออ แม่นวลกะ เจ้า แม่นวล ตะกี้แม่พินโทรมา เจ้า เออ 104 เจ้า 104 เนาะ เจ้า แม่นวลป่าแดดดอนใจ ยินดีเน้อแม่นวล ขอบคุณแม่นวล อนุโมทนา เจ้า อยู่ดีมีสุข สาธุเจ้า เปิ้นฟังกั๋นหลายเนาะ เจริญปอน ครับ โทรจากตี้ไหน เวียงหิน สันขี้เหล็กครับ อ๋อ สันขี้เหล็ก เวียงป่าเป้าเนาะ ครับ ติดต๋ามอยู่เน้อ เออ ตึงเจ๊าตึงแลงเนาะ ครับ ก๋ำลังใจ๋ครับ ขอบคุณเน้อ ครับ สันขี้เหล็ก เวียงป่าเป้า เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า อ้าว แม่คำนวณแจ้ซ้อน เจ้า แม่คำนวณฟังคลื่นหยัง แม่คำนวณ ฟังแดนดินถิ่นล้านนาเจ้า อ๋อ แดนดินถิ่นล้านนา เจ้า ลุกเจ๊าเหมือนกั๋นแต๊เนาะ โอ้ ลุกตั้งแต่ตี 3 เจ้า โอ้ ดีแล้วกะ โมทนาเน้อ เจ้า ชัดเจนดีเน้อ อยู่ดีมีสุข เจ้า แม่คำนวณ อยู่แจ้ซ้อน ลำปาง เจริญปอน ไหว้สาเจ้า ต้านพระครู บ้านบวกเมืองลี้ เจ้า บ้านบวกเมืองลี้ แม่อุ๊ยหลง แม่หลง เจ้า เออ แม่หลงบ้านบวก ชัดเจนดีเจ้า ลุกเจ๊าเหมือนกั๋นเนาะ เจ้า โอ้ เปิ้นตอดผ้าป่าจ้วยกั๋นดีเน้อ เมืองลี้นะ อันเนี้ย เจ้า สถานีจะได้อยู่มั่นคงยืนยงต่อไปเนาะ ให้ได้ฟังกั๋นกู้เจ๊ากู้ค่ำ ไหนมันหอมหรือหอมโขนอะ เออ อั้นกะ ทยอยก็ได้หอมได้เรื่อยๆ ตลอด เจ้า เออ เจ้า ติดไหนเหียวัน หอมเหีย เดือนละครั้งกะ ติดละครั้งกะ เออ นี่ก็ได้ แต่น้ำไฟมันจะหอม ก็นั่นกะ ไฟมันกิ๋นตึงวันดู เออ เนาะ คนเฮายังกิ๋นตึงวัน เออ ไฟมันใจ๊ตึงวันน่ะ คนเฮายังกิ๋นตึงวันน่ะ เออ โมทนา มีไฟก็ดักแชบอะนะ 0998366322 ญาติโยมอยู่ตังในหัวในเวียงก็เจิญเนาะ ตี้วัดฝายหินร่วมบริจาคทำบุญได้ ว่างๆ บ่ได้ไปตี้ไหนก็แวบไปเหียกำเนาะ ทำบุญก้าอินเทอร์เน็ต ทำบุญก้าไฟ ก็ถวายต้านอาจ๋ารย์เปิ้น อาจ๋ารย์วิสุวัฒน์ วรกิจโจ 0998366322 อ้าว มีเข้ามาแถม แม่แจ่มก็ฮอมแม่แจ่ม เมืองลี้ก็ฮอมเมืองลี้ปู้นนะ อยู่เมืองฝางก็ฮอมเมืองฝางอี้เน่อ เมืองฝางตี้อันพระบาทอุดมอะ นะ เอา มีเข้ามาแถม 15 นาที ต๋อนนี้เวลาตี 5 กับ 45 นาที 0998366322 ลุกกั๋นแล้วกะ ก็บ่ลุกเตื้อ เวียงป่าเป้านี่จั้งมาจ๊านะ ปะ 6 โมงป๋ายวะ ถ้าไปจัดรายก๋านสัก6 โมงนี่ โทรมาลุบๆ เหีย เจ๊าอย่างอี้เขาบ่ลุกเตื้อ เออ นอนขาบอยู่ เออ บ่เหมือนหมู่เจียงใหม่ หมู่เจียงใหม่นี่ตี 3 ตี 4 นี่เปิ้นลุกกั๋นแล้ว เวียงป่าเป้านี่อากาศดีอะ ปอฮ้อนเต้าใดก็เลยลุกขวายหน่อย เสียวไปอั้นน่ะ ว่าเล่นบ่ดาย เปิ้นลุกเจ๊ากั๋นนั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อ้าว ว่าไปเลย ฟังอยู่ชัดเจนดีเจ้า แม่สุทัศน์ ดีหมุน เจ้า เจ้า สาธุ สาธุ โมทนา ต้องเป่งกั๋น มันปะกั๋นเนาะ เจ้า เออ เป่งดี กับวันนี้ก็เปิ้นจะรายงานหื้อมันเนี่ย เจียงใหม่หื้อ 3,000 ป๋าย โอ้ อันล้ำเหลือ เจริญปอน เจริญปอน นมัสการครับ จากตางใด นมัสการครับ ได้ยินแล้ว นายกเจิญมาไอ้ อบต.น้อย อำเภอน้อย จังหวัดน่านครับ อ๋อ นายกเจิญกา เมินแล้วบ่ได้ยินเด้เนาะ ครับ เมินแล้วบ่ได้โทรหากั๋นแต๊ ครับ ครับผม ฟังตลอดอยู่ ครับ ตลอด 111.50 ชัดเจนนี่มากครับ ครับ โมทนาเน่อ ครับ นมัสการครับ ขอบคุณปี้น้องนาน้อย นาน้อยก็ยังได้ไปจ้วยต้านพระครูเน่อ เออ ก็มาอันนี้ดักปิ้งอะเน่อ วิทยุนะ อ๋อ ไหว้สาเจ้า จากตี้ไหน จากบ้านผาลาด เขตตำบลลี้ ตำบลนาซายเจ้า บ้านผาลาด เมืองลี้ เจ้า อ๋อ นาซายปู้นเนาะ เจ้า ฟังตึงวัน แต่บ่ได้โทรเจ้า ฟังตึงวันนี่นะ เจ้า จื้ออะหยัง ฟังทุกตนทุกองค์เจ้า จื้อหยังนี่ แม่คำเจ้า แม่คำ ธรรม ธรรม แม่ธรรมอีกอะ เจ้า เออ แม่ธรรมอายุเต้าใดแม่ธรรม อายุอัน 68 เจ้า 68 อยู่เนาะ เจ้า ฟังไปเรื่อยๆ เน่อ เจ้า ฟังวัน จนทุกองค์เจ้า ดีมีสุข ไหว้สาเจ้า แม่ธรรม เปิ้นอยู่เมืองลี้ปู้น 0998366322 อ้าว ใผมีหยังจะอู้จะจ๋า ก็ขอเจริญปอนเข้ามา เจริญปอน เจริญปอน เออ ติดอยู่ อยู่ตี้ไหน อยู่ตางใด ติดแล้วไปจ่มหยังหา อู้เลย เอาสายไมค์มา เมาฟังวิทยุ บ่ฟังโทรศัพท์ เจริญปอน เจริญปอน ฮัลโหล กราบไหว้สาเจ้า อ้าว โทรจากไหน อยู่ลี้พุทธเจ้า ลี้นาซายเจ้า ฟังชัดเจนเลยเจ้า บ้านหยัง บ้านหยัง บ้านแม่วางหมู่ 2 เจ้า อ๋อ แม่จันทาเจ้า แม่วางหมู่ 2 เจ้า กราบไหว้สาเจ้า เออ สาธุเน่อ เจ้า อยู่ดีมีสุข เออ อันนี้ดี รายงานครบถ้วนเลย บอกบ้าน บอกอำเภอ จังหวัดเรียบร้อยเลยนะ รายงานตั๋วเรียบร้อยเลย อ้าว 0998366322 เจริญปอน นมัสการค่ะพระครู แม่ฟังอยู่นะคะ แม่โทรจากหางดงค่ะ หางดงเนาะ จ้ะ ตอนตี 3 แม่ก็ฟังค่ะ แต่ไม่ได้โทรจ้ะ เออ ลูกเจ้าเหมือนกั๋นเนาะ จ้ะ เออ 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 ค่ะ นมัสการค่ะ ขอบคุณเน่อ จ้ะ จ้ะ โยมจากหางดงฟังชัดดี ขอบคุณ เจริญปอน มาเจ้า อยู่ตี้ไหน แม่กองคำหลัง ธ.ก.ส. ลี้เจ้า อ๋อ แม่กองคำลี้กะ เจ้า ลูก โทรได้ก็ได้สักเตื้อ เออ พยายามเอากะ พยายามเอา มันตึงติด เจ้า แม่กองคำอายุเต้าใด แม่กองคำ 74 ละ 74 อ๋อ 74 ลุกเจ๊าเหมือนกั๋นแต๊ เจ้า ลุกตื่นเนี่ยเมื่อ 3 โมงอะ โอ้ ตี 5 ก็ไหลมาสถานีเมืองลี้ เจ้า ยินดีเน่อ สาธุ แม่กองคำ เจ้า แม่กองคำ เจริญปอน ไหว้สาเจ้า อยู่ตังใด อยู่เด่นเมาเจ้า อำเภอเด่นเมาอีกอะ เจ้า อยู่นี่เจ้า เด่นเมา เด่นเมาลี้ อ๋อ เด่นเมาลี้ เด่นเมาคือต้นบ่าเมาเนี่ยกะ มีบ่าเมาพ่อง บ่าหมีพ่อง นั่นกะ เออ นั่นตี้แป๋งไว้พ่องกะ เอาปลูกไว้พ่องกะ จื้อบ้านเด่นเมา ฟังกั๋นตึงวันเลยท่านพระครู ใบบ่าเมาตี้เปิ้นเอาใส่แก๋งเห็ดนั่นน่ะเนาะ เจ้า ใส่แก๋งเห็ดถอบ เออ เออ ฟังกั๋นตลอด ก๋ำลังใจ๋ท่านพระครูเน่อ ขอบคุณเน่อ ไล่โรคโควิดเน่อเจ้า เออ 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 ยินดี เจ้า ก็เจียงใหม่แต่ว่าเป๋นเลขหน่วย เก้าลาย โอ้ เปิ้นจะรายงานวันนี้ หมู่อันนักโทษเจียงใหม่ ติดเป๋นสองสามปัน เปิ้นว่า เออ นั่น ก่ำลังจะผ่อนคลายอยู่นะ เลขหน่วย 10 ก่ำลังได้หลัก 10 แล้วก็มาหลักหน่วย แต่ว่านี่แปด เก้าอยู่อะ โอ้ ก็เปิ้นคุมได้อยู่ อยู่ในอันราชทัณฑ์ เรือนจำอะ เรือนจำเป๋น 3,000 ป๋ายปู้นวะ อันนี้อันล้ำเหลือ เจียงใหม่ก็ได้เลขเพิ่มมาเมาะ เออ นั่น 0998366322 เจริญปอน สาเจ้า จากตังใด จากบ้านก๋าง อำเภอลี้เจ้า อ๋อ บ้านก๋างเมืองลี้ เจ้า ฟังทุกวันเจ้า ฟังตลอดเนาะ เจ้า เออ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ ถ้าบ่นับรวมกับคนตังนอกก็บ่มีปัญหาเนาะ ถ้าคุมได้นะ ผ่อนคลายก็ผ่อนคลายหื้อเปิ้นก๊าเปิ้นขายเพ่กะ อินดูเขาอะ ร้านก๊าร้านขาย เจ็ดโต๊ะแล้ว เจ็ดโต๊ะแถมอะเนาะ อินดูเขา หมู่ป้อก๊าแม่ขาย หื้อมันคุมอยู่หั้นอะ เป๋นก็หื้อเป๋น คุมหื้อฮักษากั๋นอยู่หั้นน่ะเนาะ เออ ผาถนาบ่หื้อเล็ดลอดออกมาจะยุ่งไปใหญ่ ก็มาอั้นนี่ ปะโถ เจียงใหม่ยุ่งหำเมาะ ดังหำเมาะ เจียงใหม่ดังหำเมาะ 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะได้ โอ้ย มันได้มีคนเป๋นคนสองคนน่ะเนาะ เอาเข้าไปในคุกนั่นเนาะ ก็นอนตวยกั๋นหั้นนี่ นอนตวยกั๋นหั้น อาบน้ำใจ๊ขัน ใจ๊น้ำ เจื้ออยู่ในหั้นเดี๋ยวหม้อ อยู่ปอเขาอะกะ ตี้คนหลายแออัดกั๋นอยู่หั้นน่ะเนาะ แต่ก็ดี มันมีในหั้นละ มันได้ออกมาแผ่ตังนอกอะ กั๋วคนเจ้าหน้าตี้หมู่นั้นน่ะกะ เปิ้นมีครอบครัว เปิ้นก็ต้องออกมา เจ้าหน้าตี้ตี้เปิ้นทำงานน่ะ เป๋นผู้คุมผู้หยังนั่นกะเนาะ นั่นน่ะกะ เขาออกมา เปิ้นออกมาก็เปลี่ยนเวรกั๋นเนี่ย ต้องป้องกั๋นตังเพ อ้าว ก็ว่าไป เรื่องของเปิ้นไปเนาะ ตี้ไหนมันก็บุกหมดอะ โควิด โควิดนี่นะ ไม่เลือกชั้นวรรณะ ชัดเจนดีเจ้า ไหว้สาเจ้า ไม่เลือกชั้นวรรณะ ไปชาติ